أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. والصلاة والسلام على أشرف الأنبياء والمرسلين وعلى آله وأصحابه أجمعين ومن تبعهم بإحسان إلى يوم الدين. އިލެކްޝަންސް ކޮމިޝަންގެ ޕޮޑްކާސްޓް އީސީއެމް ޓޯކްސްގެ ހަތްވަނަ ޕްރޮގްރާމަށް ހުރިހާ ބޭފުޅުންނަށް ވަރަށް ބޮޑަށް މަރުޙަބާ ދަންނަވަން. އަޅުގަނޑުމެންގެ މި ޕްރޮގްރާމްތަކުގެ މައިގަނޑު މަޤްޞަދަކީ ދިވެހި ރައްޔިތުންނާ އިލެކްޝަންސް ކޮމިޝަނާ ވީހާވެސް ގާތުން ވަރަށް ގާތް ގުޅުމެއް އޮވެގެން ކުރިއަށް ގެންދޭ ޕްރޮގްރާމްތަކަކަށް ނުވަތަ އަޅުގަނޑުމެންގެ އަދާހަމަ ވަރަށް ބޮޑަށް ދެފުށް ފެންނާނެ ކަހަލަ ގޮތަކަށް ތިބޭފުޅުންނާ ހިއްސާކުރުން. އަދި ޚާއްޞަކޮށް، ދިމޮކްރާތީ މި ނިޒާމަށް މީހުން ހޭލުންތެރިކަން އިތުރުކުރުމާ، މީހުން މިއަށް ކުރާ އިތުބާރު އިތުރުކުރުން. އަޅުގަނޑުގެ މި ޕްރޮގްރާމްތަކަށް ތިޔަ ހުރިހާ ބޭފުޅުންގެ ފަރާތުން ލިބޭ ޝުޢޫރުތައް އަޅުގަނޑު ވަރަށް ގާތުން ބަލާގަންނަ ވާހަކަ ވަރަށް އުފަލާއެކީ ދަންނަވަން. އަޅުގަނޑު ޕްރޮގްރާމް ފެށުމުގެ ކުރިން އަބަދުވެސް ދަންނަވާ ފަދައިން، ތިބޭފުޅުންގެ ބިނާކުރަނިވި ޚިޔާލުފުޅުތަކަކީ އަޅުގަނޑުމެންގެ ކުރިއެރުން ކަމުގަ އަބަދުވެސް ދެކޭނެ ވާހަކަ. މިއަދުގެ ޕްރޮގްރާމްގެ ޚާއްޞަ ކަމަކީ، މިއަދުގެ ޕްރޮގްރާމްގަ އަޅުގަނޑުމެންނަށް މައުލޫމާތު ހިއްސާކޮށްލުމަށްޓަކާ ނުވަތަ އަޅުގަނޑާ އެކީގަ ޕޮޑްކާސްޓަށް ވަޑައިގެން އިންނެވީ އިލެކްޝަންސް ކޮމިޝަންގެ ރައީސް މުޙައްމަދު ޒާހިދު. ވަރަށް ބޮޑަށް މަރުޙަބާ އިނގޭތޯ. މި އަޅުގަނޑުގެ މި ޕްރޮގްރާމްގަ އަބަދުވެސް ހަމަ ގެނެސްދެނީ އެންމެ ތިބޭފުޅުންނަށް މައުލޫމާތު ދެވޭނެ ފަރާތްތައް. މިއަދުގެ ޕްރޮގްރާމްގަވެސް އާދައިގެ މަތިން ފަށަމުން ހަމަ އަދާހަމަ ގެނެސްދޭނެ. މާގިނަ ވާހަކައެއް އަޅުގަނޑު ނުދައްކާނަން މިއަދަކު. އެހެންވީމަ، ހަމަގައިމުވެސް އިއްޔެއަކީ ވަރަށް ބުރަކޮށް ދިޔަ ދުވަހެއް އިނގޭތޯ. ދެން އަޅުގަނޑުމެންނަށް އަނެއް މުޅި ޚަބަރުތަކުން އެނގުނު ގުރުއަތު ލީ ވާހަކައެއް، ކެންޑިޑޭޓުންނަށް ނަންބަރުތައް ލިބުނު ވާހަކައެއް، ވަރަށް ގިނަ ބަޔަކަށް އެހެން ނަޒަރިއްޔާތެއް އާދޭ އިނގޭތޯ. މާނައަކީ މުޅި ރާއްޖޭގަ އެއް ވަގުތެއްގަ، އެއް ދުވަހެއްގަ، އެއް ކަމެއް ކުރި ވާހަކައެއް. މި ވާހަކަތައް އާދޭ ހެޑްލައިންސްތަކުގަ ވަރަށް ރަނގަޅަށް. އެ މައުލޫ ހިތަށް އެރީ މީގެ ފަހަތުގަވެސް ވަރަށް ބުރަކަމެއް އޮންނާނެ. ގައިމުވެސް މިކަން މިގޮތަށް ކުރުމަށްޓަކާ އިލެކްޝަންސް ކޮމިޝަނުގެ ވިސްނުން ހުރީ ކިހިނެއްތޯ ޔާ މިކަމުގެ އަޕްޑޭޓެއް ހަމަ ނުވަތަ އަދާހަމައެއް އަޅުގަނޑު ހަމަ މި ޕްރޮގްރާމް ފެށުމުގެ ގޮތުން ކުރިއަށް ގެންދާނަން އިނގޭތޯ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ އިއްބެ. މި ހަމަ ހަގީގަތަކީ ތި ވިދާޅުވާހެން އިލެކްޝަން ކޮމިޝަންގެ މިހާރުގެ ސިޔާސަތަކީ، އިލެކްޝަން ކޮމިޝަނަކީ ދިވެހިރާއްޖޭގެ ރައްޔިތުންނާ އެކުގަ، ރައްޔިތުންނާ ގުޅިގެން، މަޝްވަރާކޮށްގެން، އެމީހުންގެ ޚިޔާލު ހޯދާގެން، ގިނަ މައުލޫމާތު ރައްޔިތުންނަށް ފޯރުކޮށްދީގެން، ކުރިއަށް ގެންދާ މުއައްސަސާއެއްކަން ހަދަން އަޅުގަނޑުމެންގެ މިވަގުތުގެ ސިޔާސަތަކީ. އެކަން ކުރަން ބޭނުންވަނީ، ބޭނުންވާ ސަބަބަކީ، އިލެކްޝަން ކޮމިޝަނަކީ އެއްވެސް ހާލަތެއްގަ އާއްމުކޮށް މި ވިސްނިފަ އިންނަ ގޮތަށް އިންތިޚާބެއް ބާއްވާލާ ނިމުނީމަ، ނޫނީ އިންތިޚާބެއް ބާއްވާ ދުވަހަކު އެކަންޏެއް ނޫން އިލެކްޝަން ކޮމިޝަންގެ މަސައްކަތްތައް ރޭވިފަ މި ހުންނަނީ. އިލެކްޝަން ކޮމިޝަނަށް ވަރަށް ބޮޑަށް ހަވާލުކޮށްފަ ގާނޫނީ ގޮތުން އިންނަ ޒިންމާއެއް އެއީ، ދިވެހިރާއްޖޭގެ ރައްޔިތުން މި ޑިމޮކްރެޓިކް ވެއްޓެއްގަ މި އުޅެމުން ދާއިރުގަ، އެ ވެށީގަ ޑިމޮކްރެޓިކް ހަމަތަކުން ކަންކަން ހިނގާގޮތާ، އެ ހަމަތަކުގެ މަތިން މި ޕާޓީތައް، ޕާޓީގެ ނިޒާމާ، ޕާޓީގެ ނިޒާމުގަ މަސައްކަތް ކުރާއިރު، ރާއްޖެއަށް އެންމެ ފައިދާ ހުރި ގޮތަކީ ކޮބާތޯ، ރާއްޖޭގެ ރައްޔިތުންނަށް ރަށްރަށަށް އެންމެ ފައިދާ ކުރަނިވި ގޮތަކަށް މި ނިޒާމް ހިންގޭނީ ކިހިނެއްތޯ، މި ބަލާނީ ކޮން ގޮތަކަށްތޯ އެކަން ގެންދާނީ، ކިހިނެއްތޯ އެކަން ކުރާނީ، އެކަން ކުރުމުގަ ރައްޔިތުން ދެކެންވީ ކޮން ގޮތެއްތޯ، މި މަސައްކަތުން ވަރަށް ގާތުން ވަރަށް ގިނަ މައުލޫމާތު ރައްޔިތުންނަށް ހިއްސާކޮށް، ދެން މި ފެއްޓިއިރު ތި ވިދާޅުވާހެން އަޅުގަނޑުމެންގެ މި ޕްރޮގްރާމްގެ ވެސް އަދި މުޅި ކޮމިޝަންގެ ވެސް މައިގަނޑު އެއް ދިރުމަކަށް މިވަނީ ރައްޔިތުން އަޅުގަނޑުމެން ކުރާ މަސައްކަތް ބަލާގަތުމާ، އަޅުގަނޑުމެން ކުރާ މަސައްކަތް އެއްދުވަހުން އަނެއްދުވަހަށް ރަނގަޅު ކުރުމަށްޓަކާ، ހެޔޮ ބަދަލު ގެނައުމަށްޓަކާ، ދެފުށް ފެންނަ ގޮތަށް މަސައްކަތްތައް ކުރިއަށް ގެންދިއުމަށްޓަކާ ރައްޔިތުންގެ ޚިޔާލާ މަޝްވަރާއީ އަޅުގަނޑުމެން ވަރަށް ބޭނުންވާ ކަމެއް އެގޮތަށް ކުރުން. އެއީ މިވަގުތުގެ އެއް ސިޔާސަތު. އެހެންވީމަ، ތި ވިދާޅުވިހެން މި އަޅުގަނޑު ކުރިން މި ދަންނަވަމުން ދިޔަ ގޮތަށް އިއްޔެ އެ ހިނގާދިޔަ މަރުހަލާއަކީ ބުރާސްފަތި ދުވަހު އަޅުގަނޑުމެން 10 ޖެހިއިރު މުޅި ރާއްޖޭގަ މި ހިނގި ހަރަކާތަކީ ރައްޔިތުން ކާރިއަށް ގޮސް ތިމަންނަމެން ތިމީހުންގެ ރައްޔިތުންގެ ވެރިންނަށް ވެގެން ރައްޔިތުންނަށް ފޯރުކޮށްދޭން ޖެހޭ ހިދްމަތް ފޯރުކޮށްދިނުމަށް މިތިބީ ތައްޔާރަށޭ. އެކަން ކުރުމަށް ތިމަންނާމެން ހުށަހަޅާގެން ގާނޫނީ ހަމަތަކުގެ މަތިން މިއަދު މިތިބީ ތިމަންނަމެން އެގޮތަށް އިލެކްޝަން ކޮމިޝަނުން ކަނޑައަޅާ ނިންމާފައޭ. އެ ހިސާބުން ތިމަންނަމެން ތާއީދު ހޯދުމަށް ތިމީހުންގެ ރުހުން ހޯދުމަށްޓަކާ މަސައްކަތް ފަށަން ތައްޔާރަށޭ މިތިބީ ކިޔާފަ އެ ނިންމި ނިންމުން އެ ހުއްދަ އިލެކްޝަން ކޮމިޝަނުން ދިން ދުވަސް އިއްޔެ މި ނިމިގެން ދިޔަ ބުރާސްފަތި ދުވަހަކީ. ދެން އަޅުގަނޑު ހަމަ ތިހާ ހިސާބުން އައިމަ ހަމަ ކުޑަކުޑަ އެއްޗެއް އަދިވެސް ހަމަ އިތުރުކޮށްލަން ބޭނުންވޭ. ވަރަށް ބޮޑު ހުއްދައެއް ތިޔަ ދެންނެވިހެން ލިބިގެން އެދިޔައީ. ނޫނީ މަޤާމަކަށް ކުރިމަތިލާން މި ވެރިޔަކަށް ތިމަން ހޮވިދާނެ ކަމަށް. ދެން ވެރިއެއްގެ ގާތް އަދި ކޮންމެ އަދި އެއީ ފަހަރެއްގަ ޑަބްލިއުޑީސީގެ ރައީސަކަށް ވިޔަސް މެމްބަރަކަށް ވިޔަސް ޒިންމާތަކެއް އޭނަގެ ބޮލަށް މި އެޅެނީ. ދެއްތޯ؟ ޒިންމާތަކެއް އޭނަގެ ދަށަށް މި އަންނަނީ. ނުވަތަ އޭނަގެ ހަވާލު މި ވަނީ. އެކަން ކުރުމަށްޓަކާ، އެއަށް ހަވާލުވުމަށްޓަކާ އޭގެ ކުރީގެ އެތައް މަރުހަލާތަކެއް އެބަ ކަޑައްތު ކުރޭ. މާނައަކީ ކެމްޕޭން ކުރުމުގެ ވާހަކަ އަޅުގަނޑު ކޮންމެސް ވަރަކަށް ގެންނަންވެގެން މިއުޅެނީ. ކެމްޕޭން ކުރުމުގަ ބައެއް ފަހަރަށް އިނގޭތޯ އަޅުގަނޑުމެން ދެން މިހާރު މި ޕްރޮގްރާމްގަ ކޮންމެސް ވަރަކަށް ބައެއް ކަހަލަ ވާހަކަތައް ތިލަ ކޮށްލަން. މި މާނައަކީ ބައެއް ފަހަރަށް ކުރަން ނުޖެހޭ ކަންތައްތައް ނުވަތަ ކުރަން އެންމެ އެކަށީގެން ނުވާ ކަންތައް، އަޅުގަނޑުމެންގެ ސަގާފަތާ ނުގުޅޭ ކަންތައްތައް، އަޅުގަނޑުމެންގެ ދީނާ ނުގުޅޭ ކަންތައް، އަޅުގަނޑުމެންގެ މިއޮން އެކުވެރިކަމާ ލޯތްބާ އެއްބައިވަންތަކަމުގެ މި އިޖްތިމާޢީ ފޭރާމަށް ކޮންމެސް ވަރެއްގެ ނުރަނގަޅު އަސަރެއް ކުރާ ކަހަލަ ގޮތަކަށް ބައެއް ފަހަރަށް ހުރޭ ކަންކަން ވެފަ. އެމަ ތިޔަ ފާހަގަކުރީ ޔަގީނުން ވެސް ވަރަށް ބޮޑު ޒިންމާއެއްގެ ވާހަކަ. މިކަން ހަވާލުވުމުގެ ކުރިން މި އަންނަ އެތައް މަރުހަލާތަކުގަ އަމަލު ކުރަން ޖެހޭނެ ވަރަށް ރީތި ލޯބި ގޮތެއް ވެސް އޮންނާނެ އަޅުގަނޑު. މިކަމަށް އިޝާރަތެއް ކޮށްލެވޭ ވަރަށް އިނގޭތޯ. ހަމަ ވަރަށް، ވަރަށް ރަނގަޅު ވާހަކައެއް ތި ވިދާޅުވަނީ އިނގޭތޯ. އަޅުގަނޑުމެން ޚާއްޞަކޮށް މި ލޯކަލް ކައުންސިލް އިންތިޚާބު ވެގެން މި ދަނީ ވަރަށް، ވަރަށް ބޮޑަށް ވަކިވަކި މުޖްތަމަޢުތަކަށް، ވަކިވަކި ރަށްރަށަށް، ކުދިކުދި އާބާދީތަކުގެ ތެރެއަށް ގޮސް މި ތާއީދު ހޯދަން މަސައްކަތް ކުރަމުން މި ދަނީ. އެ އާބާދީތަކުގަ މި ތިބެނީ ތިމާ އުޅެ ބޮޑުވި، ގިނަ ފަހަރަށް ހަމަ އެމީހަކު އުޅެ ބޮޑުވި ރަށް، އެމީހަކު އުޅެ ބޮޑުވި މި މާހައުލު. އެ މާހައުލުގަ މި ތިބެނީ ހަމަ ދަންނަ ރައްޓެހިންނާ، އެއްބަނޑު މީހުންނާ، ގާތްތިމާގެ މީހުންނާ، ގާތްގަނޑަކަށް އެއް އާއިލާއެއް ގޮތަށް ރާއްޖޭގެ ހުރިހާ ރަށެއްގެ އާބާދީ މި ވަރަށް ހަމަ ވަރަށް މަދު ރަށެއްގަ ނޫނިއްޔާ އެކަކު އަނެކަކު ކޮންމެ މީހަކު އެއީ ކާކުކަން އެނގޭ އެކުގަ އުޅެ ބޮޑުވެ ރައްޓެހިކޮށް އުޅޭ މީހުން. އެހެންވީމަ އިންތިޚާބަކަށް ތާއީދު ހޯދުމަށް ކުރާ މަސައްކަތުގެ ތެރެއިން އިންތިޚާބު ނިމިގެން ދާ އިރު، ތި ވިދާޅުވިހެން، ރަށުގެ މިއޮތް އިޖްތިމާޢީ ފޭރާން ރޫޅި، މި އެއް އާއިލާ އަނެއް އާއިލާ ޖެހި، މި އެއްބަނޑުއެއްބަފާ ވަންތަކަން ގެއްލި، އަނބިފިރިވަންތަކަން ގެއްލި، އެކުގަ އުޅެ ބޮޑުވި އެތައް ދުވަހެއް ވަންދެން، އެކަ ބުނާހެން ގޮނޑުދޮށުގަ މި ދުވެ ސަކަރާތް ޖަހާ މަސްބާނަން ގޮސް، އެކަކު އަނެކަކު މި ގުޅަކުޅޭ ފަސްގަނޑަށް އެއްވެ، މި ހުރިހާ ސަކަރާތެއް ޖެހި އެންމެ މޫނު ކެނޑޭ ހިސާބަށް ދާގޮތަށް މި އަނެއް ތާއީދު ހޯދަން މަސައްކަތް ކުރުމަކީ އެއީ އެންމެ ރަނގަޅު ގޮތެއް ނޫން. ފާހަގަ ތި ކުރެއްވި ގޮތަށް ބައެއް ފަހަރަށް އެބަ އާދޭ އެނޫން ގޮތްގޮތަށް ކުރެވޭތޯ. ޚާއްޞަ ގޮތެއްގަ ބަލާއިރު، އަޅުގަނޑުމެން އިންތިޚާބަކަށް ވާދަކޮށްގެން މަސައްކަތް ކުރާއިރު، ދެން އެ ދާއިރާއަކަށް އެމީހަކާ އެއްކޮށް ވާދަކުރާ އަނެއް މީހާގެ އަބުރު ކަތިލާ، އަނެއް މީހާޔަށް ނަފްރަތު އުފެއްދުމަށްޓަކާ މަސައްކަތްކޮށް، އަނެއް ކެންޑިޑޭޓުގެ ހައްގަށް އަރާގަނެ، އެގޮތަށް ކެމްޕޭން ކުރުމަކީ ޑިމޮކްރެޓިކް ވެއްޓެއްގަވެސް އަދި އަޅުގަނޑުމެން ގަބޫލުކޮށްގެން މިތިބި އިސްލާމީ ރިވެތި އުސޫލުތަކާ، އިސްލާމީ ސަގާފަތާ، އަޅުގަނޑުމެންގެ ޚާއްޞަކޮށް އަޅުގަނޑުމެންގެ ދިވެހި ސަގާފަތާ ވެސް ގުޅޭ ކަމެއް ނޫން. އެހެންވީމަ އަޅުގަނޑުމެން އިލެކްޝަން ކޮމިޝަނުން މި ދަންނަވަނީ ހިންގަވާށޭ، އަދި އިންތިޚާބު ނިމުނެއް ކަމަކު އަޅުގަނޑުމެން އެންމެން އެއްކޮށް އުޅެވޭ ކަހަލަ ގޮތަކަށް އިންތިޚާބު ނިމިގެން ދާއިރު ރަށުގަ އޮތް މި އިޖްތިމާޢީ ރީތި ވެށި ހަލާކުކޮށް ނުލާ މިކަން ކުރެވޭނެ ގޮތަށް ހަދަން. އެކަން ކުރެވޭނީ އަޅުގަނޑުމެންނަށް ގާނޫނުތަކުގައި އޭގަ ގޮތްތަކެއް ކިޔާދީފަ އެބަ ހުރި. އޭގެ ތެރޭގަ މިސާލަކަށް ބުނާކަމަށް ވަނީ ވިއްޔާ، އަޅުގަނޑުމެން ތާއީދު ހޯދުމުގެ ގޮތުން އެކަކު އަނެކަކަށް ފައިސާޔާ، މި ތަކެއްޗާ، މަގާމާ، މި ނޫނިއްޔާ ދެންވެސް ހުރި މިއެއްޗެހި ދީގެން އެއީ ތާއީދެއް ނޫން. ދެއްތޯ؟ އެކަން ކޮށްގެން އެ ލިބެނީކީ ތާއީދެއް ނޫން. އެކަން ކޮށްގެން އެ ކުރެވޭ ކަމަކީ އާންމު އިންތިޚާބީ ބަހުރުވަޔަކުން ބުނާ ކަމަށް ވަނީ ވިއްޔާ އެ ކުރެވެނީ ވޯޓު ގަތުން. ދެއްތޯ؟ އެއީ ތާއީދު ހޯދުމެއް ނޫން. އިނގޭތޯ؟ ލާރި ދީގެން، ތަކެތި ދީގެން، މި އެގޮތަށް އެއީކީ ތާއީދު ހޯދަން ކުރެވޭ މަސައްކަތެއް ނޫން. އެހެންވީމަ މި އެކަމަކީ ގާނޫނުގަ ކަނޑައެޅިގެން މަނާކޮށްފަ އޮންނަ ކަމެއް. ދެން ދީނީ ނަޒަރަކުން ބަލާއިރުސް އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ ގޮތުގަ އެގޮތަށް މި ނާޖާއިޒު ފައިދާއެއް ނަގަން ބޭނުންވާ މީހާ އެ ނަގަން ބޭނުންވާ ނާޖާއިޒު ފައިދާގެ ތެރެއަށް ވަނުމަކީ އެއީ ހަގީގަތުގަވެސް އެންމެ ރަނގަޅު ގޮތް ނޫން ކަމަށް އަޅުގަނޑަށް ގަބޫލު ކުރެވެނީ ދީނީ ނަޒަރަކުން ވިސްނިޔަސް ވެސް. ދެން ހަމަ އެއާ އެއްކޮށް މިސާލަކަށް އަޅުގަނޑުމެންނަށް ބައެއް ފަހަރަށް އެ ފާހަގަ ކުރެވޭ ދެއްތޯ؟ މި އިންތިޚާބުތަކުގެ އެބަ ބުނޭ މިވެނި މީހަކަށް ނޫނީ މިވެނި ޕާޓީއަކަށް ނިސްބަތްވާ މީހަކަށް ވޯޓު ދީގެން ނުވާނެ. ވޯޓު އޭނަ ލާފީވިއްޔާ މި ގައުމު ހަލާކުވިއްޔޭ، ނޫނިއްޔާ މި ރަށް ހަލާކުވިއްޔޭ، ނޫނީވިއްޔާ މިހެން ވަނީއޭ. އެއީ މީކީ ތާއީދު ހޯދަން ކުރެވޭ މަސައްކަތެއް ނޫން. އޭގެ ބަދަލުގަ ތާއީދު ހޯދުމަށް ކުރާ މަސައްކަތަކީ ތިމާޔަށް މީހުންގެ ރުހުން ހޯދަންޏާ ދައްކަން ޖެހޭނީ ތިމާގެ ވާހަކަ. އިނގޭތޯ؟ ތިމާ އަމިއްލަޔަށް މިސާލަކަށް ލޯކަލް ކައުންސިލް، މި ކައުންސިލްގެ އިންތިޚާބުގެ މިސާލަކަށް ރައީސަކަށް ކުރިމަތިލާގެން ތާއީދު ހޯދާ މީހާ ބުނަން މި ޖެހޭ ވާހަކަޔަކީ، އޭނަ ތާއީދު ހޯދަން ރައްޔިތުން ކާރީގަ ދައްކަން ޖެހޭ ވާހަކަޔަކީ، އޭނަ ވެރިޔަކަށް އަތުވެއްޖިއްޔާ، ރައްޔިތުން ހޮވާދީފިކަމަށް ވެއްޖިއްޔާ، އެރަށުގެ ދިރިއުޅުމެއް އުޅޭ މީހުންނަށް، އެރަށުގެ ރައްޔިތުންނަށް މި ފޯރުކޮށްދޭ، އާންމުކޮށް ކިޔާކަމަށް ވަނީވިއްޔާ، މި މުނިސިޕަލް ޚިދްމަތްތައް ފޯރުކޮށްދިނުމާ، ރަށުގެ ދެންވެސް ހުރި އިޖްތިމާޢީ އެކި އެކި މި އަނެއް ވަސީލަތްތައް ގާއިމްކޮށް، ރައްޔިތުންނަށް ހިތްހަމަޖެހޭ ފަސޭހަ ދިރިއުޅުމެއް، އުފަލުގަ އުޅޭ ދިރިއުޅޭނެ މާހައުލެއް ގާއިމްކޮށްދިނުމަށްޓަކާ ކޮށްދޭނެ މަސައްކަތުގެ ވާހަކަ. އަނެއް ކެންޑިޑޭޓުގެ ހުރި ގޯސްކަމާ، އަނެއް ކެންޑިޑޭޓުގެ ވާހަކައެއް ނޫން ދައްކަން ޖެހެނީކީ. އެއްޔެއް ނޫން ތާއީދު ހޯދަން މަސައްކަތް ކުރަން ޖެހޭ ގޮތަކީ. ތާއީދު ހޯދަން މަސައްކަތް ކުރަން ޖެހޭ ގޮތަކީ ތިމާގެ ވާހަކަ ދައްކަން ޖެހޭ. ދެން ހަމަ އެގޮތަށް ބައެއް ފަހަރަށް ހަމަ ދިމާވޭ އިނގޭތޯ މި ރައީސް މި ވައުދު ވާއިރު، ބައެއް ފަހަރަށް ވައުދަށްވެސް އެދެން. ދެން ވައުދުވުމާ، ވައުދުވުމުގެ ތެރޭގަ ހިމެނޭ ބައެއް ކަހަލަ ކަންތައްތައް ސީދާ ވައުދު މި ލަފްޒު އިނގޭތޯ މީގެން ފަހަރުގަ ބޭރުވާ ކަހަލަ މޭރުމަކުން ސެމަ އާބާދެ. އެ ބައެއް ފަހަރަށް އަނެއް މިވެނި ކަމެއް ކޮށްދީފިޔާ، މިވެނި ކަމެއް ކޮށްދޭނަމޭ، މިވެނި ކަހަލަ ކޮންމެސް މޭރުމަކުން އައިމަ ފަހަރެއްގަ އޭތި ކޮރަޕްޝަންގެ ތެރޭވެސް ފަހަރުގަ، ރިޝްވަތުގެ ތެރޭވެސް ފަހަރުގަ މިހެން ހިނގާދާނެ. ވައުދު އަސްލުގަ މި ވެވެނީ ކޮން ކަހަލަ ވައުދުތަކެއްތޯ؟ މި ވައުދަކަށް މި ވަނީ އަސްލު ކޯއްޗެއްކަމަށް؟ މިސާލަކަށް މި ސިޔާސީ ގޮތުން އަދި ބެލިޔަސް ނޫނީ ކޮންމެ އެއްޗަކަށް ބެލިޔަސް. ވައުދޭ މި ވަނީ ކިހިނެއް ވެގެންތޯ އަސްލު؟ ނޫނީ ކޮބާތޯ އެ ވައުދަކީ؟ ވައުދުން ބޭރުވަނީ ކިހިނެއް ވީމަތޯ؟ މިހާރު ވައުދު ދެން އޭގެ ސިމްޕަލް ލަފްޒީ މާނައެއް ބަލާއިރު މާނަޔަކީ ތިމަންނަ މިވެނި ކަމެއް ކޮށްދޭނަމޭ ބުނުން ދެއްތޯ؟ މިވެނި ކަމެއް ކުރާނަމޭ ބުނެ އެ ވާ ވައުދު. ދެން މި އިންތިޚާބަށް ތާއީދު ހޯދުމުގެ ގޮތުން ވައުދެކޭ ބުންޏަސް، ވައުދު އެ ލަފްޒު ގެނެސް ބުންޏަސް ނުބުންޏަސް، ދެންމެ އަޅުގަނޑު މި ފާހަގަކުރަމުން ދިޔަހެން މި ކައުންސިލެއްގެ ރައީސަކަށް ކުރިމަތިލާ މީހާ ތިމަންނަ ރައްޔިތުން ހޮވާދީފީވިއްޔާ މިވެނި އެވެނި ކަންތައްތަކެއް ތިމަންނަ ކުރާނަމޭ. އެއީ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ އެ ވެނީ ވައުދެއް. ދެން އެއީ ސިޔާސީ ވައުދެއް. ސިޔާސީ ވައުދަކީ އަޅުގަނޑުމެންގެ ތެރޭގަ އަޅުގަނޑުމެންނަށް ވަރަށް ގިނައިން ފާހަގަވޭ މި ފަހަކަށް އައިސް. މި ކުރީގަ އަޅުގަނޑުމެން މި އިންތިޚާބަށް ތައްޔާރުވުމުގެ ގޮތުން މި އަޅުގަނޑުމެން މެމްބަރސް ވެސް އަޅުގަނޑުމެން އެންމެން ދެއްކި ވާހަކަ، ޚާއްޞަކޮށް މި ވޯޓްލާ މީހުންގެ ދުވަހުގަ އަޅުގަނޑުމެން ދެއްކި އެއް ވާހަކާގެ ތެރޭގަ ފާހަގަކުރި އެއް ޕޮއިންޓެއް މިހާރު މި މަރުހަލާގަވެސް އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވޭ. އެއީ އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވެމުން މި އަންނަނީ ތިވިދާޅުވި ވައުދު. އިނގޭތޯ؟ ސިޔާސީ ގޮތުން މި ތާއީދު ހޯދުމަށް މަސައްކަތް ކުރާއިރު، މި ތިމަންނަ އިންތިޚާބު ވެއްޖިއްޔާ، އިންތިޚާބު ކޮށްފީވިއްޔާ، މިވެނި ކަމެއް ކޮށްދޭނަމޭ، އެވެނި ކަމެއް ކޮށްދޭނަމޭ ބުނުމަށްފަހުގަ އެކަން ނިމުނީމަ، އިންތިޚާބު ވީމަ، އެ ވައުދުތައް މަތިން ނޫނީ އެ ބުނި ކަންތައްތަކަށް މަތިން ހަނދާން ނެތުނީމަ ރައްޔިތުން މާޔޫސް ވަނީ. އިނގޭތޯ؟ ރައްޔިތުން މާޔޫސް ވަނީ، އަނެއްކާ ރައްޔިތުން މުޅި ނިޒާމާ ދޭތެރޭ ހަމައެކަނި އެ މީހާޔާ ނޫނީ އެ ޕާޓީއަކާ ދޭތެރޭގަ އެކަންޏެއް ވެސް ނޫން. އިނގޭތޯ؟ މުޅި ނިޒާމާ ދޭތެރޭގަ މާޔޫސް ވަނީ. މާޔޫސްވުމުގެ ނަތީޖާއަކަށް މި އަންނަނީ މި ވޯޓް ލާން ނުކުންނަ މީހުންގެ އަދަދު މަދުވަނީ. ވޯޓް ލާން ނުކުންނަ މީހުންގެ އަދަދާ މި ޑިމޮކްރެޓިކް ވެށީގަ، ޑިމޮކްރެޓިކް ނިޒާމުގަ، ޕާޓީތަކުގަ މަސައްކަތްކުރުމުގެ، ޕާޓީއަކާ ގުޅިގެން ސިޔާސީ މަސައްކަތްކުރުމުގެ މި ވެށި މި ބަލިކަށިވަމުން ދަނީ. އެހެންވީމަ އަޅުގަނޑު ދަންނަވާލަން ބޭނުން ވާހަކަޔަކީ މައްސަލައެއް ނެތޭ ސިޔާސީ މަސައްކަތުގަ ތާއީދު ހޯދުމުގެ މަސައްކަތުގަ ވައުދު ވުމަކީ ހަމަ އެންމެ ރަނގަޅު ކަމެއް، ކުރަން ވެސް ޖެހޭ ކަމެއް، ކުރާ ވެސް ކަމެއް. އެކަމަށް ވައުދެއް ވެލައްވާއިރުގަ މި ވެލައްވާށޭ އެ ކުރެ ފުއްދޭނެ ކަހަލަ ވައުދު. އޭރަށޭ ދެވަނަ ފަހަރަށް ވެސް، ތިމާޔަށް ވެސް އަދި ޕާޓީއަށް ވެސް، ތިމާޔަށް ވެސް ޕާޓީއަށް ވެސް މި ރައްޔިތުންގެ އިތުބާރާ، ރައްޔިތުންގެ ލޯބި ލިބޭނެ. ދެވަނަ ފަހަރަށް ކުރިއަށް ދެވޭނީ. ޕާޓީ ވެސް ރަނގަޅަށް އޭގެ ޒާތުގަ ކުރިއަށް ދާނީ. އެގޮތަށް ވިސްނަވާށޭ ވައުދުވަމުން ދާއިރު. އާދެ، އެހެންވީމަ މި އެހިސާބުން ވައުދު އެއްކަލަ އަޅުގަނޑު ކުރިން މި ފާހަގަކުރިހެން ވައުދު އެ ބަދަލުވަނީ ދޮގަކަށް. އެހެންނޫންތޯ؟ ބުހުތާނަކަށް. އެ ނުފުއްދިއްޖިޔާ ނޫނީ އެކަން އަޅާ ނުލާފިއްޔާ. އެ ވާހަކަ އަޅުގަނޑު މި ފާހަގަކޮށްލީ ކޮންމެސް ވަރަކަށް. ދެން ޔަގީނުން ވެސް މި ދިމޮކްރާތީ ނިޒާމަށް ރައްޔިތުން ކުރާ އިތުބާރަށް އޭގެ އަސަރުތަކެއް އެބަ ކުރޭ. އޭގެ ސަބަބުން ތިޔަ ދެންނެވިހެން، ފާހަގަކުރިހެން މިކަމަށް ނުކުންނަ މީހުން، ހޭލުންތެރި ވާން ބޭނުންވާ މީހުން، ވޯޓުލާ މީހުންގެ އަދަދަށް އޭގެ އަސަރުތަކެއް ކުރޭ މިކަމުގެ ސަބަބުން. ބައެއް ބޭފުޅުން ހަމަ ހާމަކުރާ ގޮތުން އިނގޭތޯ؟ ވަރަށް ހައްސާސް ވާހަކައެއް ދަންނަވަން. ބައެއް ބޭފުޅުން ހާމަކުރާ ގޮތުން ކޮންމެ މީހަކު ކޮންމެ ތަނަކުން ހޮވުނިޔާ ތިމަންނަ ކީއް ހެއްޔޭ؟ ތިމަންނަ ކޮންކަމެއް ވާނެ؟ ތިމަންނަގެ މި ކުރިއެރުމަށް ކޮބާހޭ ތީގެ ފައިދާއަކީ؟ ތިވެނި އެވެނި މީހަކު ހޮވިގެން މިސާލަކަށް. އެއީ އަދި ރައީސެއް ކަމުގަ ވީނަމަވެސް، އަނެއް މޭޔަރެއް ކަމުގަ ވީނަމަވެސް، ޑަބްލިއުޑީސީގެ ރައީސް ކަމުގަ ވީނަމަވެސް، ނޫނީ އަދި މެމްބަރެއް ކަމުގަ ވީނަމަވެސް. މާނައަކީ ރައްޔިތުން ހަމަ ތިޔަ ފާހަގަކުރިހެން ބައެއް ހިސާބުތަކުގަ ހަމަ ބުނެޔޭ މިގޮތަށް ކޮންމެ މީހަކު ހޮވުނަސް ތިމަންނައަކަށް ތިޔަކުން ފައިދާއެއް ނެތޭ. ތިމަންނަ ނުދާނެ ވޯޓުލާކަށް ވެސް. މި ބަހުރުވަ ވެސް އާދެ ހަމަ. އިނގޭތޯ؟ ހަމަ ސީދާ ބަހުރުވައެއް މި ދަންނަވާލީ. އެހެން ތިމަންނަ ނުދާނެ ވޯޓުލާކަށް ވެސް. އެހެންވީމަ މާނައަކީ ޑިމޮކްރަސީ މި ނިޒާމަށް މި މީހުން ކުރާ އިތުބާރު ބޮޑުކުރުމަށްޓަކާ ޔަގީނުންވެސް ކޮންމެސް މަސައްކަތެއް އެބަޖެހޭތާ ކުރަން. ޔަގީނުންވެސް އިލެކްޝަން ކޮމިޝަނުން މިހާރުވެސް އޭގެ މަސައްކަތެއް އެބަ ކުރޭ. އަތޮޅު ތެރޭގަސް ވަރަށް ގިނަ ހޭލުންތެރިކަމުގެ ޕްރޮގްރާމްތަކެއް ގެންގޮއްސި. އޭގެ ނަތީޖާވެސް، އޭގެ ނަތީޖާ ވަރަށް ރަނގަޅު، ވަރަށް ފޮނި. މީހުންނަށް ވަރަށް ބޮޑަށް މީތި އެބަ އެނގޭ، މީހުން ބޭނުންވޭ. އެހެންވީމަ ކުރިއަށް އޮތްތާނގަސް މީތި ހަމަ މިގޮތަށް ކުރިއަށް ދާނެ ކަމަށް އަޅުގަނޑު މި އުއްމީދު ކުރަނީ. އިނގޭތޯ؟ ކިހިނެއްތޯ އޮތީ ކުރިއަށް ރޭވިފަ މިކަންތައް އާއްމުންގެ މި އާއްމު މި ނިޒާމަށް އިތުބާރު އިތުރު ކުރުމަށްޓަކާ؟ އަޅުގަނޑު ހަމަ ދަންނަވާނެ އިއްބެ މި ނިޒާމް ދިވެހިރާއްޖޭގަ ދެނެއް އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ ގާނޫނުތައް މިހުރި ގޮތާ ޕާޓީ ނިޒާމް ގާއިމްވެގެން މިދާ ދިޔުމާ މިއަކަށް ދެން ބަދަލެއް ނާންނާނެ. ދިވެހިރާއްޖޭގަ ހަމަގައިމުވެސް ކާރި މުސްތަގުބަލެއްގަ އަތުވެދާނެ ކަމަކަށް އަޅުގަނޑަކަށެއް ނުވިސްނޭ. މިދެންނެވީ މަލްޓި ޕާޓީ ޑިމޮކްރެޓިކް ނިޒާމެއް ނޫން ނިޒާމެއް ރާއްޖޭގެ ވެރިކަން ކުރުމަށް ދެން މި ކާރި މުސްތަގުބަލެއްގަ އަތުވެދާނެ ކަމަކަށް އަޅުގަނޑަކަށެއް ހިތަކަށް ނުފެނޭ. މީގެ މާނަޔަކީ މި އެހެން ކަމަށް ވެއްޖިއްޔާ، އަޅުގަނޑުމެން މި ނިޒާމް އެއްދުވަހުން އަނެއްދުވަހަށް ހަރުދަނާކޮށް ރަނގަޅުކޮށް، ދެންމެ ތި ވިދާޅުވި ކަހަލަ މާޔޫސްކަމެއްގެ ތެރެއިން ކޮންމެ މީހަކު އިންތިޚާބު ކުރިޔަސް، ކޮންމެ ޕާޓީއެއް އޮތަސް، ތިމަންނައަށް ވަރިހަމައޭ، ތިޔަކުންނަށް ގައުމަށް ނޫނީ ތިމަންނައަށް ވާ ފައިދާއެއް ނެތޭ. އެހެން އެ ބުނާ ބުނުން އެއީ ގައުމެއްގެ ހައިސިއްޔަތުން ގައުމަކަށް ވިސްނާލާއިރުގަ ވަރަށް ދެރަ ކަމެއް. އެއީ އެހެން ބުނާ މީހާގެ މައްސަލައެއް ނޫން. އަޅުގަނޑުމެން މި މަލްޓި ޕާޓީ ޑިމޮކްރަސީގެ ނިޒާމެއް ހިންގުމުގެ އެންމެ މުހިއްމު ދައުރެއް އަދާކުރާ ބަޔަކީ ޕާޓީތައް، ސިޔާސީ ޕާޓީތައް. ސިޔާސީ ޕާޓީތަކުން ކުރާ މަސައްކަތަކީ މި އަޅުގަނޑުމެން ދެމީހުންނަށް މިއަދު މި ވާހަކަ ދެއްކޭ ގޮތަށް ރައްޔިތުން އިތުބާރު ކުރާ، ރައްޔިތުންނަށް އެ ގަބޫލު ކުރެވޭ، ދެންމެ ތި ފާހަގަ ކުރެއްވި ގޮތަށް ނޫނެކޭ، އޭރު ހެދީ ހަމަ ރޯ ބުހުތާން ދޮގެއް. އެހެން ނުބުނާނެ، ނުބުނެވޭނެ މާހައުލެއް ގާއިމްކުރުމަށްޓަކާ، އެ މާހައުލު ބިނާކުރުމަށްޓަކާ ސިޔާސީ ޕާޓީތަކުން ވަރަށް ގިނަ މަސައްކަތްތަކެއް ކުރަން ޖެހޭ ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރެވެނީ. ޕާޓީއެއް ވެއްޖިއްޔާ، ޕާޓީއެއްގެ މައިގަނޑު މި އެއް މަގްސަދަކަށް ވެސް މި އޮންނަނީ ޕާޓީ ވެރިކަން ކުރުން. އިންތިޚާބީ މަގާމްތަކަށް ވީހާ ގިނަ މީހުން އިންތިޚާބު ކުރުން. ޕާޓީއަކަށް ވެރިކަން މި ކުރެވެނީ، ޕާޓީއެއްގެ އިންތިޚާބީ މަގާމްތަކަށް ގިނަ މީހުން މި ނެގެނީ ރައްޔިތުންގެ ތާއީދު ލިބިގެން، ރައްޔިތުންގެ ވޯޓް ލިބިގެން. ރައްޔިތުންގެ ތާއީދު ލިބޭނީ، ރައްޔިތުންގެ ވޯޓް ލިބޭނީ، ރައްޔިތުންގެ އިތުބާރު އެ ޕާޓީއަކަށް ނޫނީ އެ ނިޒާމަކަށް ލިބިގެން ކަން ޕާޓީތަކުން އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ ވެއްޖެއްޔާ އެބަ ޖެހޭ މި ވިސްނަން. އެ ވިސްނާ ހިސާބުން އެބަ އާދޭ. އަޅުގަނޑު ދަންނަވާކަށް ނެތިން. ދުނިޔޭގެ ބައެއް ގައުމުތަކުގަ ފާހަގަކުރެވިގެން މި އަންނަނީ މި އަނެއް މި ނިޒާމަށް މިގޮތަށް ރާއްޖޭގެ އެކަންޏެއް ނޫން އިނގޭތޯ. މި ނިޒާމް މިގޮތަށް ރައްޔިތުން ދެންމެ ތި ވިދާޅުވި ގޮތަށް ބުނަމުން އަންނަނީކީއެއް. މި ނިޒާމާ ދުރުވަމުން އަންނަނީ ރާއްޖޭގެ އެކަނި ވާކަމެއް ނޫން. އެކަމަކު މި ރާއްޖޭގަ ޑިމޮކްރެޓިކް ނިޒާމް އަދި ވަރަށް ޅަފަތުގަ މިއޮތީ. ދެއްތޯ؟ އަނެއްކާ ރާއްޖޭގަ މީހުން މަދުވެފަ އެކަކު އަނެކަކު އެނގޭތީ އެ އަންނަ ތަފާތުތަކެއް ވެސް އެބަ ހުރޭ. އެހެންވީމަ އަޅުގަނޑުމެން މިތިބީ ތި ވިދާޅުވި މުސްތަގްބަލުގަ ކިހިނެއްތޯ ބަލާފަ ކަމަށް ވަނީ ވިއްޔާ އަޅުގަނޑުމެން އިލެކްޝަން ކޮމިޝަނުން މިދާ އަމާޒު ހިފާ މިހުރީ ހަމައެކަނި އަޅުގަނޑު ފަށަމުން ވެސް ދެންނެވި ގޮތަށް ހަމައެކަނި އިންތިޚާބު ބާއްވާފަ އިންތިޚާބު ނިމުމެއް ނޫން. އަޅުގަނޑުމެންގެ އަމާޒަކީ ގާނޫނީ ގޮތުން އަޅުގަނޑުމެންނަށް ހަވާލުކޮށްފައި އެއް މަސްއޫލިއްޔަތަކީ ކޮންމެ މީހަކުވެސް އިލެކްޝަން ކޮމިޝަނުން ދޭ ވޯޓު ކަރުދާސްކޮޅާ ގަލަމާ ހިފައިގެން އަޅުގަނޑުމެން އިލެކްޝަން ކޮމިޝަނުން ބުނާ އެ ވޯޓު ކަރުދާހުގަ ފާހަގަލާ ވަގުތު އެތާގަ އެހެން މީހަކަށް ނުފެންނަ ގޮތަށް އެ މާހައުލު ގާއިމްކޮށްފަ ފާހަގަލާ ވަގުތު އެ ފާހަގަލާ އިރު އޭނަޔަކީ މި ނުރަނގަޅު ނުފޫޒެއް ނެތި، ނުރަނގަޅު ނުފޫޒެއް ނެތި އެ ގަނޑުގަ ފާހަގަލާ މީހަކަށް ވުން އެއީ އަޅުގަނޑުމެން އަމާޒަކީ. އަމިއްލަ އިޚްތިޔާރުގަ، އަމިއްލަ މިނިވަންކަމާ އެކީގަ އޭނަގެ ޗޮއިސް ނުވަތަ އޭނަ އިޚްތިޔާރު ކުރާ ގޮތް އެ ކަރުދާހަށް ގަލަމުން ނަގާ މީހެއް ކަމުގައި ވާން މިޖެހެނީ. އާދެ. އެކަން ކުރުމަށްޓަކާ އަޅުގަނޑު މިދެންނެވީ އަޅުގަނޑުމެން ރައްޔިތުން ދެންމެ މިދެންނެވި ކަހަލަ މާޔޫސްކަމެއްގެ ތެރެއިން ދިޔާމަކާއިން އެގޮތަކަށެއް ނުވާނެ. މިހާރު ދެގޮތެއް ވާނެ. އެއްގޮތަކަށް ވާނެ ގޮތަކީ އެ މާޔޫސްކަމުގެ ތެރެއިން ވޯޓް ލާން ނުދާނެ. އަނެއް ގޮތަކަށް ވާނީ ވޯޓް ލާން ގޮސްވެސް މި އެހެން ނުރަނގަޅު ނުފޫޒެއްގެ ތެރެއިން ވޯޓް ދެވެނީ. އެހެންވީމަ ހަގީގަތުގަ އެންމެ ރަނގަޅަކަށް ނޫން އެކަން އެ ކުރެވެނީ. އެހެންވީމަ އަޅުގަނޑުމެން ވިސްނާފަ މިއޮތީ މި އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެން ޕާޓީތަކާވެސް އަދި މި ރައްޔިތުންނާވެސް ހަމަ ޕާޓީތައް އެކަންޏެއް ނޫން، އަޅުގަނޑުމެން ހަމަ ރަށްރަށަށް ގޮސްގެން ރައްޔިތުންނާ އެއްކޮށް މަޝްވަރާކޮށްގެން ވާހަކަ ދައްކައިގެން ރަށްރަށުގައި ޕާޓީގެ ނިޒާމް މިހާރަށްވުރެ ރަނގަޅަށް އެ ރަށްރަށުގަ ތިބި ޕާޓީގެ މެމްބަރުން ވެސް ބައިވެރިވެގެން ހިންގޭނެ ނިޒާމެއް ގާއިމު ކުރުމަށްޓަކާ މަސައްކަތްތަކެއް ފަށާނަން އަޅުގަނޑު. އެކަން އިރާދަކުރެއްވިޔާ މިއަހަރުގެ މި އަނެއް ޖޫން ޖުލައި ހިސާބު ތެރޭގަ އަޅުގަނޑުމެން މަސައްކަތް ފަށާނަން. ދެން ރައީސް އަދި އެބަހުރި ވަރަށް މުހިއްމު އެހެން ވާހަކައެއް. އެހެން މި ކޮންމެސް ވަރަކަށް އަމާޒު ބަދަލުކޮށްލާނަން. އެހެން މި ކެމްޕޭނަށް އަނެއްކާވެސް ހަމަ އަޅުގަނޑު ހަމަ ބޮޑަށް ދެން މިހާރު މި ހާލަތަށް ބަލާއިރުގަ ކެމްޕޭނަށް ހަމަ ބޮޑަށް އަމާޒު ހިފާލެވޭތޯ މި ބަލަނީ. މި ބައެއް ހާލަތްތަކުގަ މި ފާއިތުވި ރިޔާސީ އިންތިހާބަށް ނުވަތަ އަނެއް މަޖިލިސް އިންތިހާބަށް ބެލިޔަސް އިންތިހާބުތަކުގަ އައިއްސަ ހުރި ވާހަކައެއް ކޮންމެސް ވަރަކަށް. އިނގޭތޯ؟ މި ވޯޓު ލާ ދުވަހު، ވޯޓުލާ މަރުކަޒުގެ އެ ސަރަހައްދެއް އަޅުގަނޑު މި ކިޔަނީ ވޯޓުލާ ފޮށިން ފެށިގެން ވަށައިގެން 100 މީޓަރުގެ ބައުންޑަރީއަކަށް. ދެން ބައެއް ކަހަލަ ކުދިކުދި އާބާދީތަކުގަ އެ ހުންނަ ޖަގަހައެއް ނޫނީ ޕާޓީއެއްގެ އޮފީހެއް ކަހަލަ ތަނެއް އެ ޖަގަހަ ތެރެއަށް ނުވަތަ މި ދެން އެ ބައުންޑަރީ ތެރެއިން އެބަ ވަދޭ. ދެން ބައެއް ފަހަރަށް ބޭބޭފުޅުން އެބަ ބުނޭ ނޫނެކޭ މިތާ ކެމްޕޭނު ކުރަނީ. މިތަނަށް އަންނަ ޝަކުވާއަކީ މިވެނި އެވެނި މީހަކު މިވެނި އެވެނި ޕާޓީއަކުން އެތާނގަ އަނެއް ކެމްޕޭން ކުރޭ. ދެން ބަލާލާއިރުގަ ބުނޭ ނޫން ތިމަންނަމެން ކެމްޕޭނެއް ނުކުރަން، ތިމަން އެޑްމިން މަސައްކަތެއް ކުރަނީ. މިކަހަލަ ވާހަކަތައް ގެންނަ. މިކަހަލަ ހާލަތްތަކުގަ ވެސް މީހުންނަށް އެއްކަލަ މި އަޅުގަނޑު ކުރިން ވެސް މި ފާހަގަކުރި ފަދައިން އެކުވެރިކަމާ އެއްބައިވަންތަކަމާ ރަށުގަ އަދި އަމްދުން މިކަހަލަ ކުދިކުދި މުޖްތަމަޢުތަކުގަ މަސްލަހަތު ނުގެއްލޭނެ ކަހަލަ ގޮތަކަށް ކަންކަން ކުރުމުގެ މައްޗަށް އަދި ހަމަ ކުޑަކުޑަކޮށް އަލިއަޅުވާލަން ހަމަ ވަރަށް މުހިއްމު. އިނގޭތޯ؟ މީގަ އަޅުގަނޑަށް ހީވަނީ މުހިއްމު ކަމަކީ މި ގާނޫނާ ގަވާއިދުގަ ލިޔެފަ ހުންނަ ބައެއް ކަންތައްތަކަކީ އެވަގުތުގެ އެ މާހައުލެއްގަ އެ ތަނެއްގަ ހާލަތު ހުންނަ ގޮތަށް ބަލާފަ އެ މާހައުލަށް އެވަގުތަކު އެ ހާލަތަށް ބަލާފަ އެ ރަށަކަށް އެ ބަޔަކަށް އެންމެ ރަނގަޅު ގޮތަކަށް މި ކަނޑައެޅިގެން މި އެކަމެއް ކުރުމުން އެހެން ބައެއްގެ ހައްގަށް، އެހެން މިސާލަކަށް މި ކޭސްގަ ވެއްޖެ އެހެން ކެންޑިޑޭޓުންގެ ހައްގަށް އުނިކަން ނާންނަ ކޮންމެ ކަމެއް އެއީ އޭގެ ޒާތުގަ އެމީހުންގެ ތެރޭގަ އެގޮތަށް މި ނުކުރުން އެންމެ މުހިއްމު ކަމަކަށް ވާނީ. އިނގޭތޯ؟ އަޅުގަނޑުމެންނަށް މިސާލަކަށް ގާނޫނުގަ ތި ވިދާޅުވީ މި ސަރަހައްދު ވަކިވެފަ އިންނަ އިރުގަ ރަށާ، ރަށުގެ ޖާގަޔާ، ތަނާ، މި ހުރިހާ އެއްޗަކަށް ބަލާފަ އެހެން ވަންނަ ކަމަށް ވަނީވިއްޔާ ހަމަ އެންމެ ރަނގަޅު ގޮތަކަށް ވާނީ އެ ޕާޓީއަކުން ނޫނިއްޔާ އެ ކެންޑިޑޭޓަކު އެތަނުގަ އެވަގުތު އެއްވެސް މަސައްކަތެއް ނުކޮށް އެހެން ތަނެއްގަ އެކަން ކުރެވޭނެ އިންތިޒާމެއް ހަމަޖެއްސުން އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ. އެއީ އޭގެ ބޭނުމަކީ ތި ފާހަގަކުރެއްވި ގޮތަށް އަޅުގަނޑުމެންނަށް މި އެ ރަށުގެ އަމާން އޮމާން މާހައުލެއް އޮވެގެން އަމާންކަމާ އެއްކޮށް އިންތިޚާބު ބާއްވާ ނިންމާލުމުގެ ފުރުސަތު މި އެ މާހައުލު އެރަށުގަ ގާއިމްކޮށް ބޭއްވުން. ދެއްތޯ؟ އެހެންވީމަ އެކަހަލަ އެއީ އަޅުގަނޑުގެ ތީގެ ވިސްނުމަކީ އިނގޭތޯ. އެ ބަޔަކު އަމިއްލައަށް ނިންމާށޭ އެންމެ ރަނގަޅު ގޮތަކީ ކޮބާތޯ ބަލާފަ ކެންޑިޑޭޓަކަށް ވިޔަސް ވެސް އަދި ޕާޓީ ކަމަށް ވިޔަސް ވެސް އެ ސަރަހައްދު ކަމަށް ބެލެވޭ ތަނުގަ އެދުވަހު އެވަގުތު ލަމުން ދާއިރުގަ މަސްލަހަތަށް ބަލާ އެކަން ކުރުން އެންމެ ބުއްދިވެރި ގޮތަކީ. ދެން ހަމަ އަޅުގަނޑު ކުރިންވެސް މި ފާހަގަކުރި ފަދައިން މި އަޅުގަނޑުމެންގެ ވަރަށް ބޮޑު ބޭނުމަކަށް ވާންވާނެ އިލެކްޝަނެއް އަޔަސް، މީހަކު ވެރިކަމަށް އަޔަސް ނަޔަސް، ކޮންމެ ކަމެއް އޮތްކަމުގައި ނަމަވެސް އަޅުގަނޑުމެންގެ ކާބަފައިން އަޅުގަނޑުމެން ހަމައަށް ގެނެސްދިން އެ އެއްބައިވަންތަކަމާ އެ އެކުވެރިކަމުގެ ރޫހަށް އެއްވެސް ކަމެއްގެ އަސަރެއް ނުކުރާ ކަހަލަ ގޮތަކަށް އަޅުގަނޑުމެންގެ އަމަލުތައް ބެހެއްޓުން. އެއީ އަދި އިންތިޚާބެއް އައި ކަމުގައި ވީނަމަވެސް، ފުޓުބޯޅަ މެޗެއް ކަމުގައި ވީނަމަވެސް، މީގެ ސަބަބުން އަޅުގަނޑުމެންގެ މިއޮތް ކާބަފައިން ވަރަށް މަސައްކަތުން ވަރަށް ހާލުން އަޅުގަނޑުމެންނަށް ހަމައަށް ގެނެސްދީފަ މިއޮތް އެއްބައިވަންތަކަމާ ލޯތްބަށް އިތުރުގަ ނުވަތަ އަޅުގަނޑުމެންގެ އިޖްތިމާޢީ ފޭރާމަށް ބުރުލެއް ނާރާ ކަހަލަ ގޮތަކަށް އަމަލު ކުރުމޭ މައިގަނޑު ގޮތެއްގަ ރައީސްގެ ވާހަކައިގެ މެދު ފާހަގަކުރެވެނީ. އިނގޭތޯ؟ އަޅުގަނޑު ދެން ވަގުތު ކުޑަކުޑަތަން އެބަ ނުތަނަވަސްވޭ. އަޅުގަނޑު ހަމަ ނިންމާލަމުން ހަމަ ނިންމާލުމުގެ ކުރީގަ ހަމަ އަހާލަން ވަރަށް ބޮޑަށް ބޭނުންވޭ. ރައީސްގެ ވެސް ހުންނާނެ އިނގޭތޯ މި ހުވަފެންތަކެއް. އިލެކްޝަންސް ކޮމިޝަނާ ބެހޭ ނުވަތަ ދޭތެރޭގަ ތިމަން ވަރަށް ބޮޑަށް ބޭނުންވޭ މިވެނި އެވެނި ކަމެއް މި ދައުރު ތެރޭގަ ހިނގަން. ނޫނީ އަދި މިއަންނަ ދައުރު ވިޔަސް ނޫނީ އަދި ތިމަންގެ ދެ ދައުރު ނޫނީ އެންމެ ދިގުކޮށް ވެއްޖިއްޔާމު ގާނޫނީ ގޮތުން ދެ ދައުރު ހަމަކޮށް ދާއިރުގަސް މިވެނި އެވެނި ކަމެއް އިލެކްޝަންސް ކޮމިޝަނުގަ ވަރަށް ދެކެން ބޭނުންވާ ދުވަހެކޭ. އެއީ އަދި އަނެއް ރައީސެއްގެ މަގާމުގަ ހުންނެވި ކަމުގައި ވީނަމަވެސް، އަދި އޭގެ ތަންކޮޅެއް ފަހުން ކަމުގައި ވީނަމަވެސް. ކޮބާތޯ އެކަމަކީ؟ ތީގަ ދެން ހަމަ އަޅުގަނޑު އެންމެ ދެތިން ކަމެއް ފާހަގަކޮށްލަން ބޭނުން. އަޅުގަނޑުމެންގެ ކާބަފައިން ދިވެހިރާއްޖެއަށް ގެނެސް އެތައް މަސައްކަތަކުން ގެނެސްދީފަ އޮތީ ވަރަށް އަމާން މާހައުލެއްގަ އަޅުގަނޑުމެންގެ އިޖްތިމާޢީ ފޭރާން ވަރަށް ރީތިކޮށް، ވަރަށް ނަލަ، އެކަ ބުނާހެން ފެންނައިރު ހިތްހަމަޖެހޭ ކަހަލަ ފޭރާމެއް ގޮތަށޭ އަޅުގަނޑުމެން ފަޚުރުވެރިވާ ކަހަލަ ބައެކޭ މި ގެންނަމުން ދިޔައީ. އެކަން ކުރުމުގަ މައިގަނޑު ގޮތެއްގަ އަޅުގަނޑުމެންނަށް ނަސީބުތަކެއް ވެސް ހުރީ ލައްވާފަ. އޭގެ ތެރޭގަ އަޅުގަނޑުމެންނަކީ އެއް ބަހަކުން ވާހަކަ ދައްކާ، އެއް ދީނަކަށް އުޅޭ، އެއް ނަސްލަކަށް ނިސްބަތްވެގެން އުޅޭ ބައެއް. އެހެން އަޅުގަނޑުމެން ތެރޭގަ ދުނިޔޭގެ ބައެއް ގައުމުތަކުގަ އަންނަ ގޮތަކަށެއް އެއްވެސް ގޮތަކަށެއް މި ބައިބައިވުމުގެ މިދެންނެވި ކަހަލަ ތަފާތު ތަކެއް ހުރެގެން އަންނަ ކަހަލަ އެ ފުރުސަތު ނުވެސް ނެތްމެ. އެހެން ހުއްޓާ މި ކުޑަ ނަމަވެސް ކިރިޔަ ކިރިޔާސް މިއަށް ލޮޅުމެކޭ އަޅުގަނޑު މި ދަންނަވަން އުޅެނީ މި ތަފާތެއް މީހުންގެ ތެރޭގަ ތީ މިވެނި މީހެކޭ، ކުރީގަ މިސާލަކަށް ތީ މިވެނި ދީނެއްގެ މީހެކޭ، މިވެނި ބަހަކުން ވާހަކަ ދައްކާ މީހެކޭ، މިވެނި ނަސްލެއްގެ މީހެކޭ، މިވެނި ގަބީލާއެއްގެ މީހެކޭ، އެހެން ބުނާނެ އެއްވެސް ފުރުސަތެއް ނޫނީ، އެގޮތަށް ޚިޔާލު ތަފާތުވާނެ އެއްވެސް ފުރުސަތެއް ނެތް. އެކަމަކު ޕާޓީތައް އުފެދުނީމަ ދެއްތޯ؟ އެ ޕާޓީއަށް ނިސްބަތްވުމުން، މި ޕާޓީއަށް ނިސްބަތްވުމުން މީގެ ތެރެއިން ކޮންމެސް ވަރެއްގެ މި ހަލަބޮލި ކަމެއް، ކޮންމެސް ވަރެއްގެ ނުތަނަވަސް ކަމެއް، އަދި ޚާއްޞަކޮށް މި ޕާޓީ ނިޒާމް ފެށިގެން އައިރު، ދެން އަޅުގަނޑު އުފާކުރަން ޖެހޭ، އަޅުގަނޑު އުފާވާ އެއްކަމަކީ އެކަން މަޑުމަޑުން އެބަ ދޭ ރަނގަޅުވަމުން އިނގޭތޯ. އެކަމަކު އަދިވެސް އިތުރަށް ރަނގަޅު ކުރުމަށްޓަކާ ވަރަށް ގިނަ މަސައްކަތްތަކެއް ކުރަން ޖެހޭ. ދެން އަޅުގަނޑުގެ ޕާސަނަލް ތަސައްވުރެއް އަޅުގަނޑުގެ ދައުރުގެ ތެރޭގަ ވަކި ކަމެއް ކުރާކަށެއް މި ނޯވޭ. އަޅުގަނޑު ވަރަށް ބޮޑަށް ބަލާ އެއްޗަކަށް އިންނަނީ މި އިންސްޓިޓިއުޝަން، މި މުއައްސަސާ، މި ދިވެހިރާއްޖޭގެ ހުރި އެންމެ މުޤައްދަސް، އެންމެ މުހިއްމު އެއް މުއައްސަސާ. މި އިލެކްޝަން ކޮމިޝަނަކީ ދިވެހިރާއްޖޭގެ ވެރިކަން ކުރާ މީހުންނަކީ ކޮބާކަން ރައްޔިތުން ބުނީމަ، ރައްޔިތުން ގަބޫލު ކުރާ ގޮތަކަށް އެކަން ނިންމުމުގެ މަސްއޫލިއްޔަތު އަދާކޮށްގެން ހިނގާ ބައެއް. ދިވެހިރާއްޖޭގެ އެކި މަރުހަލާތަކުގެ ރަށު ފެންވަރުން ފެށިގެން އައިސް ރައްޔިތުން މަޖިލީހާ ރައީސުލްޖުމްހޫރިއްޔާ ހަމައިން އިންތިޚާބުކޮށް، ރައްޔިތުންގެ މައްޗަށް ވެރިކަން ކުރަން ތިބޭ މީހުން މި ރައްޔިތުން ބުނާ ގޮތަކަށް، ރައްޔިތުން އިތުބާރު ހިފޭ ގޮތަކަށް ނިންމާ ކަނޑައަޅަން އެ މަސައްކަތް ރައްޔިތުންނަށް ކޮށްދޭން އޮތް މުއައްސަސާ. އެއީ ގައުމު ބައްޓަން ކުރުމުގެ ފެށޭ ހިސާބު، ނިމޭ ހިސާބު. އެހެންމަ ވަރަށް މުގައްދަސް މުއައްސަސާއެއް. މި މުއައްސަސާ އަޅުގަނޑު ދެކެން ބޭނުންވާ ދުވަހަކީ ހަމައެކަނި އިންތިޚާބު އާއްމުކޮށް މި ވިސްނިފަ އިންނަ ހަމައެކަނި އިންތިޚާބު ބާއްވާ ދުވަހު އިންތިޚާބުގެ މަސައްކަތް އެކަންޏެއް ނޫނޭ. އިންތިޚާބާ ހަމަޔަށް މީހުން ދާއިރު، އިންތިޚާބާ ހަމަޔަށް މީހުން ގެންދާ އިރުގަ، އިންތިޚާބެއްގެ ވޯޓް ލުމުގެ މުހިއްމުކަމާ ވޯޓެއް ލާ އިރުގަ މީހާ ހުންނަން ޖެހޭނެ ކުރިން މިދެންނެވި ކަހަލަ ވިސްނުމާ ފިކުރާ ކިހާވަރެއްގެ މިނިވަންކަމާ ކޮން ގޮތަކަށް ވިސްނާގެން ކިހިނެއްކަން ދާން ޖެހެނިއްޔާ، މިކަން ރަނގަޅަށް ކުރެވޭނެ މަސައްކަތްތަކެއް އިލެކްޝަން ކޮމިޝަން ތެރޭގަ ކުރެވި، ދިވެހިރާއްޖޭގެ މަލްޓިޕާޓީ ނިޒާމް މިއަށްވުރެ ހަރުދަނާވެ، މިއަށްވުރެ ރަނގަޅަށް މީހުން ބަލާ ގަންނަ، އަޅުގަނޑުމެންގެ ސަގާފަތާ، އަޅުގަނޑުމެންގެ ދީނާ، އަޅުގަނޑުމެން ގަބޫލުކުރާ އެހެނިހެން ހަމަތަކާ އެއްގޮތަށް ހިނގާ މަލްޓިޕާޓީ ނިޒާމެއް ރާއްޖޭގަ މިހާރު ރަނގަޅު ނިޒާމެއް. އަޅުގަނޑު ފަހަރެއްގަސް މި ދަންނަވަނީކީ މިހާރު ހިނގާ ނިޒާމަކީ ރައްޔިތުން ގަބޫލު ނުކުރާ މިދެންނެވި ސިފަތައް ނެތް ނިޒާމެކޭ ނޫން. އެހެންވެސް މި ނިޒާމް މިއަށްވުރެ ބޮޑަށް ދިވެހި ރާއްޖެއަށް ފެތޭ މަލްޓިޕާޓީ ޑިމޮކްރަސީއެއް، ދިވެހިރާއްޖެއަށް ފެތޭ، ދިވެހިރާއްޖެއަށް ޑިމޮކްރަސީއަކީ ވަކި ތައްގަނޑެއް އޮވެފަ އެހެން އޮންނަ އެއްޗަކަށްވުރެ ޕްރިންސިޕަލްސްތަކެއްގެ މައްޗަށް ބިނާވެފަ، އެހެން ނަމަވެސް އެ ގައުމެއްގެ މާހައުލަށް ފެތޭ ގޮތަށް، އެ ގައުމެއްގެ ސަގާފަތާ، އެ ގައުމެއްގެ ގިނަ މީހުން ގަބޫލުކުރާ ދީނާ، އެ ގައުމެއް ގަބޫލުކުރާ ގޮތްތަކަކާ ހަމަތަކެއް އޭގެ އެކުލެވިގެން ހިނގާ ނިޒާމަކަށް އެ ގައުމެއްގެ ހިނގާ ޑިމޮކްރަސީ ވާންޖެހެނީ. އެކަހަލަ ޑިމޮކްރެޓިކް ނިޒާމެއް ރާއްޖޭގަ ބިނާކުރުމަށްޓަކާ އިލެކްޝަން ކޮމިޝަންގެ ދައުރަކީ މުހިއްމު ދައުރަކަށްވެ، އެ މަސައްކަތް ކޮންޓިނިއުއަސްލީ ކުރާނެ މެކޭނިޒަމެއް ގާނޫނީ ގޮތުން އަޅުގަނޑުމެންނަށް އެ އިޚްތިޔާރާ ބާރު މިހާރު ރަނގަޅަށް ލިބި، އެކަން ކުރިއަށްދާނެ ނިޒާމެއް އިލެކްޝަން ކޮމިޝަން ތެރޭގަ ގާއިމްވެގެން ކުރިއަށްދާ މަންޒަރާ އެ ނިޒާމް ރަނގަޅުވުން އެއީ އަޅުގަނޑު ދެކޭ ހުވަފެނެއް މި ކޮމިޝަންގެ މަސައްކަތް ކުރިއަށްދާއިރު. އަޅުގަނޑަށް ހަމަ ޔަގީނުން ވެސް އިނގޭތޯ ތިޔަ ކުރަހާލި ކުރެހުން ހަމަ ގައިމުވެސް މާ ދުރުނޫން މުސްތަގްބަލެއްގަ އަޅުގަނޑަށް ހީވަނީ ކުލަ ޖައްސާލަން ލިބޭނެ. އިނގޭތޯ. އެއީ މިހާރު އަޅުގަނޑުމެންގެ މި އިލެކްޝަންސް ކޮމިޝަނުން މި ކުރެވޭ މަސައްކަތުގެ ސަބަބުން ބައެއް ބޭފުޅުންގެ ކޮމެންޓްތައް ނުވަތަ ޝުއޫރު ހުންނަ ގޮތުން ވެއްޖިއްޔާމު، ކުރީގަ ނޭނގޭ އެތައް ވާހަކަތަކެއް މިހާރު އެބަ އިނގޭ. ރަށްރަށަށް ދަތުރުކޮށްގެންނާ، މީސްމީހުންނާއެކީ ވާހަކަ ދެއްކުމާ، އެމީހުންނާ އިންޓަވިއު ކުރުމާ، އެމީހުންގެ ޝުއޫރުތައް ހޯދުމާ، ކީކޭތޯ އިލެކްޝަނަކާ ބެހޭ ގޮތުން ކޮން ސުވާލެއްތޯ އުފެދެނީ؟ ކުރީގަ ވެއްޖިއްޔާމު ދެން އަޅުގަނޑުމެންގެ ބަހުރުވައިން ބުނަންޏާ ވަރަށް ސިލީ ސުވާލު ކުރާނެ. އެކަމަކު މިހާރު ވަރަށް އަނެއް ބިނާކުރަނިވި ސުވާލު ކުރޭ މީހުން. ވަރަށް ޕްރޮޑަކްޓިވް ބިނާކުރަނިވި ސުވާލުތައް މީހުން ކުރޭ. އޭގެ މާނައަކީ މީގެ ތެރޭ މީހުން އެބަ ވަދޭ، މީތި އެބަ މީހުން އަނެއް ދިރާސާ ކުރޭ، މިއާ ބެހޭ ގޮތުން މައުލޫމާތު އެބަ ހޯދޭ. އެހެންމަ މާ ދުރުނޫން މުސްތަގްބަލެއްގަ އިންޝާﷲ ރައީސްގެ ހުވަފެން ކާމިޔާބު ވާނެ އިންޝާﷲ. އިންޝާﷲ، ޝުކުރިއްޔާ. މި އަޅުގަނޑު ދެން ހަމަ ނިންމާލުމުން ފާހަގަކޮށްލަން ބޭނުންވާ އެއް ވާހަކަޔަކީ، އަޅުގަނޑު މި އިލެކްޝަން ކޮމިޝަނަށް އައިސް މަސައްކަތް ކުރަން ފެށީމަ، ދެންމެ މިދެންނެވި ހުވަފެން އަޅުގަނޑު ދުށުމަށް އެންމެ ބޮޑު ބާރަކަށްވީ، މި އިލެކްޝަން ކޮމިޝަން އެތެރޭގަ އިންތިޒާމްތަކާ މި މަސައްކަތް ކުރަން ތިބި މީހުން ނޫނިޔާ މުވައްޒިފުންގެ މި މި ކަން ކުރުމުގެ ހުރި ޝައުގުވެރިކަން. އިނގޭތޯ؟ މިކަމަށް ހުރި ޝައުގުވެރިކަމާ، މިކަމާގެ މަސައްކަތް ކުރުމަށް އެމީހުންގެ ވަގުތު އެ ހޭދަކުރާ ގޮތާ އެންމެން އެއްކޮށް ހުރިހާ މުވައްޒަފުން އެކުގަ އެކަތިގަނޑަކަށް ވެގެން އަޅުގަނޑު އެންމެ އުފާވާ އެއްކަމަކީ، ކޮމިޝަންގެ ކޮންމެ މުވައްޒަފަކީ ވެސް ކޮމިޝަންގެ މަސައްކަތާ ބެހޭ ގޮތުން ވާހަކައެއް ދައްކަން ޖެހިއްޖެޔާ، އެ ސެކްޝަން، މި ސެކްޝަން، އެތަން މިތަން އެއެއް ނެތް. އިނގޭތޯ؟ ހަމަ މައުލޫމާތު ހުރިހާ ބޭފުޅުންނަސް ވަރަށް ރަނގަޅަށް ލިބި ހުރޭ. ވަރަށް އެކުގެ އެއްބައިވަންތަކަމާއެއްކޮށް މަސައްކަތް ކުރާނެ މާހައުލެއް މިތާ ގާއިމްވެފައި އޮތުން އެއީ އަޅުގަނޑު މިކަހަލަ ހުވަފެނެއް ދެކިގެން ކުރިއަށް ދާއިރުގަ ލިބޭ ވަރަށް ބޮޑު މި އަނެއް ލިބޭ ހިތްހަމަޖެހުމެއް އެއީ. އެ މާހައުލު މިތާގަ ނުރޫޅި އެގޮތަށް ކުރިއަށް ގެންދިޔުމަކީ އަޅުގަނޑު ހަމަ ވަރަށް ބޮޑަށް މި އަނެއް ދެކެން ބޭނުންވާ ހުވަފެނެއް. އަބަދުވެސް އިލެކްޝަން ކޮމިޝަނަކީ އެގޮތަށް ކުރިއަށް ދާނެ ކަމެއް ކަމަށް. ރައީސް ވަގުތު ދެން ހަމަ ހަމަވެއްޖެ އިނގޭތޯ. އެހެންވީމަ ދެން އަޅުގަނޑު މިހާ ހިސާބުން ހަމަ ނިންމާލާނީ. އެކަމަކުވެސް ހަމަ އަދިވެސް އެއްފަހަރު އިންޝާﷲ ހަމަ އިނގޭތޯ އަޅުގަނޑުމެންގެ ހަމަ ދަންނަވާލާނަން މި ރައީސްގެ ހުވަފެން މާ ދުރު އަޅުގަނޑަށް ހަމަ މިހާރު ހަމަ ގާތްގަނޑަކަށް ކުރެހިފައި އިންނަ ތަން ފެނޭ. އަޅުގަނޑަށް ހަމަ ފެނޭ ގާތްގަނޑަކަށް ހަމަ މާ ދުރު ނޫން މުސްތަގުބަލުގަ ރައީސް އެ ކުލަ ޖައްސާލާ މަންޒަރުވެސް ފެނޭ ހަމަ އިނގޭތޯ. އެހާވެސް ކައިރިން އަޅުގަނޑަށް ފެނޭ މިހާރު ކުރެވޭ މަސައްކަތުގެ މައްޗަށް ބިނާކޮށް އަޅުގަނޑު މި ވާހަކަ މި ދަންނަވަނީ އިނގޭތޯ. އެހެންވީމަ، އިންޝާﷲ އަޅުގަނޑުމެން ކުރިއަށް އޮތްތާނގަސް ތިޔަ ހުރިހާ ބޭފުޅުންނަށް އިލެކްޝަންސް ކޮމިޝަނާ ބެހޭ ގޮތުން ވަރަށް މުހިއްމު ވާހަކަތަކެއް ތިބޭފުޅުންނަށް ހިއްސާ ކުރަމުން ގެންދާނެ. މިހާރު ވެސް ތިޔަބޭފުޅުން ތިޔަ ހަމަ ގެންދަވާ ގޮތަށް އަޅުގަނޑުމެންނާ އެކީގަ ތިބޭފުޅުންގެ ބިނާކުރަނިވި ޚިޔާލުފުޅުތައް އަޅުގަނޑުމެން ކުރިއަށް، އަޅުގަނޑުމެންނާ ހިއްސާ ކުރަމުން ގެންދެވި. އޭރުން އިންޝާﷲ އަދި ކުރިއަށް އޮތްތާނގަސް ބޮޑަށް އަޅުގަނޑުމެންނަކީ ކޮންބައެއްކަމާ، ކީއްކުރާ ބައެއްކަމާ، މިކަހަލަ ބައިވަރު ވާހަކަތަކެއް ގެންދާނެ. ރައީސް އަދިވެސް އެއްފަހަރު ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އަޅުގަނޑުމެންނަށް ވަގުތުކޮޅު. ޝުކުރިއްޔާ. Thank you. އާދެ، އަޅުގަނޑު ޕްރޮގްރާމް ނިންމާލާ މި ވަކިވެލަނީ، އިންޝާﷲ މިއަންނަ އަންގާރަ ދުވަހުވެސް މުޅިން އާ ޕްރޮގްރާމެއް ގެނެސްދިނުމުގެ އުއްމީދުގަ. މިއަދުގެ މި ޕްރޮގްރާމަކީ ވެސް ތިބޭފުޅުން ވަރަށް ބަލާހިތްވި، ވަރަށް މުހިއްމު މައުލޫމާތުތަކެއް ލިބުނު ޕްރޮގްރާމަކަށް ވެގެން ދިޔަ ކަމުގެ އުއްމީދުގަ، ދުރާ ގާތުން ޕްރޮގްރާމް އަޑުއެއްސެވި އަދި ބެއްލެވި ހުރިހާ ފަރާތަކަށް ވަރަށް އިޚްލާޞްތެރިކަމާ ޝުކުރު ދަންނަވަން. سبحانك اللهم وبحمدك، نشهد أن لا إله إلا أنت، نستغفرك ونتوب إليك. السلام عليكم ورحمة الله وبركاته. ކޮންމެ ހަފްތާގެ ހުކުރު އަދި އަންގާރަ ދުވަހު 14:30ގަ އިލެކްޝަންސް ކޮމިޝަންގެ ޕޮޑްކާސްޓް އީސީއެމް ޓޯކްސް.